창밖으로 어둠이 깊어집니다. 식구들이 모두 잠든 시간, 커피 한 잔을 앞에 두고 오래된 서랍을 열었습니다. 빛바랜 종이 한 장이 가만히 눈에 들어옵니다. 까맣게 잊고 살았던 아내의 옛 편지글. 그 사람은 아직도 같은 자리에 있습니다. 그 한 문장에 가슴이 묵직해져 옵니다. 오랜만에 집안을 정돈하다가 구석진 서랍을 열었습니다. 서랍 깊은 곳에서 작은 상자 하나가 나왔습니다. 손때가 묻은 상자 안에 빛바랜 편지가 있더군요. 결혼하고 몇 년 지나지 않아 아내가 써주었던 편지입니다. 먼지를 털어내고 천천히 봉투를 열었습니다. 조심스럽게 펼친 종이 위엔 삐뚤빼뚤한 글씨가 보입니다. 그 문장들 사이에 눈길을 사로잡는 말이 있었죠. 그 사람은 아직도 같은 자리에 있습니다. 그 문장을 가만히 읊조리다 창밖을 내다보았습니다. 어느덧 제 나이도 50을 훌쩍 넘겼습니다. 거울 속에 비친 제 얼굴엔 자글자글한 주름이 가득합니다. 세월이 참 무섭게도 빨리 흘러갔더라고요. 청춘은 어디로 가버렸는지 기억조차 아득합니다. 앞만 보고 달리다 보니 40이 지나고 50이 됐습니다. 가족들을 부양하느라 하루하루가 전쟁이었죠. 상사의 잔소리를 견디며 회사 문을 나서던 밤들, 늘 가슴속에 사직서를 품고 지하철에 몸을 실었습니다. 어깨를 누르는 가장의 무게가 때로는 너무 버거웠습니다. 그럴 때마다 집으로 돌아와 무심하게 신발을 벗었죠. 왔어? 고생 많았어요. 저녁 차려줄게요. 아내는 늘 그렇게 현관문 앞에서 맞아주었습니다. 특별한 말은 없었습니다. 그저 따뜻한 밥 한 공기와 보글보글 끓는 찌개 하나, 그 소박한 상차림이 제 지친 하루의 전부였습니다. 그때는 그게 당연한 줄만 알고 살았던 것 같습니다. 나만 힘들게 일하는 줄 알았고 나만 외로운 줄 알았습니다. 내 고단함만 크다 생각해서 주변을 둘러보지 못했죠. 하지만 아내도 외로웠을 겁니다. 낯선 집에서 아이들을 키우며 얼마나 밤을 지새웠을까요? 청춘을 다 바쳐서 가정을 일궈온 사람은 저뿐만이 아니었습니다. 어느 날 아침이었죠. 출근길에 문득 아내의 손을 가만히 잡았던 적이 있습니다. 고왔던 마디는 굵어져 있었고 피부는 거칠어져 있더군요. 손이 왜 이렇게 거칠어? 고생이 많네, 여보. 제가 쑥스럽게 한마디 던지니 아내가 피식 웃었습니다. 당신 손은 더해요. 내 손 걱정 말고 출근이나 해요. 그렇게 서로를 바라보며 짧은 웃음을 나누었던 아침. 그 소소했던 순간들이 이제야 하나씩 떠오릅니다. 젊은 날의 우리는 참 많이도 다투었습니다. 서로의 차이를 인정하지 못해 날선말을 주고받았죠. 자존심을 세우느라 며칠씩 말을 안 하기도 했습니다. 그때마다 아내는 조용하게 자기 자리를 지켰습니다. 화가 나서 밖으로 돌다가 늦은 밤 집으로 들어오면 거실엔 늘 작은 조명 하나가 환하게 켜져 있었습니다. 식탁 위엔 덮어둔 쟁반과 함께 차가운 물 한 잔이 놓여 있었죠. 그 작은 불빛 하나가 나를 집으로 부르는 신호였습니다. 계절은 수없이 바뀌었습니다. 파릇파릇하던 봄날의 새싹은 어느새 붉은 단풍이 되었고 모든 것을 떨어뜨린 겨울나무처럼 우리의 머리도 희끗해졌습니다. 세상의 많은 것들이 눈 깜짝할 사이에 변했습니다. 친했던 친구들도 멀어지고 젊음도 열정도 시들었습니다. 하지만 가만히 돌아보니 단 하나 변하지 않은 게 있더군요. 내가 휘청거리며 돌아올 때마다 늘 그곳에 서 있던 사람. 내 기쁨과 슬픔의 궤적을 묵묵히 함께 걸어준 사람.
바로 내 아내였습니다. 편지 속의 그 사람은 어쩌면 저를 말한 게 아니라 스스로에게 다짐했던 아내 자신의 모습이었을 겁니다. 어떤 바람이 불어와도 이 가정을 지키겠다는 다짐. 그 사람이 아직도 그 자리에 그대로 있었습니다. 그걸 깨닫고 나니 가슴 한구석이 찌릿해집니다. 쉰이라는 나이가 되어서야 비로소 보이는 것들이 있습니다. 옆에 있는 사람의 노고와 변함없는 사랑의 가치 말입니다. 그동안 참 무심하게 흘려보낸 시간들이 미안해집니다. 핏바랜 편지지를 한참 동안 손끝으로 문질러 보았습니다. 종이 끝자락이 살짝 바래서 바스락거리는 소리가 났습니다. 그 소리가 마치 아내의 숨소리처럼 귓가에 잔잔하게 퍼지더군요. 편지를 읽다 보니 문득 우리가 처음 만났던 시절이 떠오릅니다. 그때 우리는 참 파릇파릇했고 세상에 무서울 게 없었습니다. 단칸방에서 신혼생활을 시작해도 서로만 있으면 웃음이 났죠. 당신하고 함께라면 단칸방이어도 난 좋아. 풋풋하던 시절 아내가 했던 그 말이 아직도 선합니다. 하지만 살다 보니 현실은 생각처럼 낭만적이지 않았습니다. 아이들이 태어나고 자라면서 돈 들어갈 곳은 늘어만 갔죠. 매달 돌아오는 카드값과 전세금 올릴 걱정에 시달렸습니다. 저는 회사 일에 치여서 늘 피곤하다는 입에 달고 살았고 아내는 아내대로 집안일과 육아에 지쳐서 얼굴이 어두워졌습니다. 서로에게 따뜻한 말 한마디 건넬 여유조차 사라져갔죠. 어느 날 저녁이 생각납니다. 지친 몸을 끌고 퇴근했는데 아이들이 떼를 쓰며 울고 있더군요. 거실 바닥엔 어질러진 장난감과 빨래 더미가 가득했습니다. 아내는 멍하니 부엌에 서서 저녁 준비를 하고 있었습니다. 집꼬라지가 이게 뭐야? 하루 종일 집에서 뭐 했어? 지친 마음을 핑계로 아내에게 해서는 안 될 말을 던져버렸습니다. 아내는 그 자리에 멈춰 서서 저를 가만히 바라보더군요. 그 눈빛에는 서운함과 절망, 그리고 지독한 외로움이 섞여 있었습니다. 나도 쉬지 못했어, 당신. 하루 종일 숨 돌릴 틈도 없었다고. 아내는 덜덜 떨리는 목소리로 그렇게 한마디를 내뱉고는 화장실로 들어가 문을 잠그고 한참을 소리 없이 울었습니다. 그때 저는 베란다 창문 앞에 서서 바깥 풍경만 멍하니 바라보았습니다. 미안하다는 말 한마디를 못 건네는 제 못난 자존심 때문이었죠. 지금 생각하면 얼마나 바보 같고 어리석은 행동이었는지 모릅니다. 그렇게 세월은 무정하게 흐르고 아내는 그 자리에서 견뎌냈습니다. 남편의 무심함도 견디고 외로움도 혼자 사귀면서 말이죠. 언젠가 친구와 술 한잔을 하며 이런 이야기를 나눈 적이 있습니다. 야, 사는 게 다 똑같지 뭐. 아내한테 미안하긴 한데 어떻게 표현해야 할지 모르겠다. 친구가 술잔을 기울이며 씁쓸하게 웃더라고요. 나도 그래, 친구야. 고맙다는 말이 왜 이렇게 안 나오는지. 있을 때 잘해야 하는데 쉽지가 않네. 우리 중년 남성들은 왜 이리 감정 표현에 서툰 걸까요? 가슴 속에는 미안함과 고마움이 태산처럼 쌓여 있는데도 입 밖으로 꺼내는 순간 부끄럽고 어색해서 숨겨버립니다. 아내는 거창한 선물을 바란 게 아니었을 텐데 말입니다. 그저 오늘 고생했어. 따뜻한 밥 차려줘서 고마워라는 그 따뜻한 말 한마디가 필요했던 것이었을 텐데 말이죠. 얼마 전 퇴근길의 일입니다. 아파트 단지 내 장터에서 아내가 좋아하는 붕어빵을 샀습니다. 품에 소중히 안고 집으로 들어와 식탁 위에 살며시 놓았더랬죠. 오다 하나 샀어. 식기 전에 먹어. 무심한 척 툭 던졌더니 아내의 눈이 동그랗게 커졌습니다. 웬일이에요? 당신이 이런 것도 사고. 아내는 피식 웃으며 붕어빵을 한 입 베어 물었습니다.
아직 따뜻하네. 잘 먹을게요. 붕어빵 한 봉지에 아이처럼 좋아하는 아내의 모습을 보면서 생각했습니다. 내가 그동안 참 작은 행복조차 챙겨주지 못하고 살았구나. 그 한 토막의 웃음이면 충분한 것을 왜 그리 무뚝뚝하게 굴었을까? 서랍 속 편지글을 다시 봅니다. 그 사람은 아직도 같은 자리에 있습니다. 제가 무심하게 돌아서 있을 때도, 지쳐서 세상과 담을 쌓을 때도 아내는 늘 그 자리에서 저를 기다려주고 있었습니다. 그 깊고 넓은 마음의 자리를 이제야 비로소 느끼게 됩니다. 그 오랜 세월을 지켜낸 아내의 자리가 참 눈물겹도록 고맙고 또 미안해지는 그런 늦은 밤입니다. 편지를 가만히 접어두고 안방 문을 살그머니 열었습니다. 침대 위에서 아내가 단잠에 빠져 고요히 숨을 쉬고 있더군요. 어두운 방 안으로 스며드는 달빛에 아내의 얼굴이 비칩니다. 어느새 희끗희끗해진 머리칼과 눈가의 자리를 잡은 옅은 주름들. 그 주름 하나하나마다 우리가 함께 견뎌온 시간의 흔적이 고스란히 새겨져 있는 것 같아 가슴 한구석이 아련해졌습니다. 언젠가 아내가 지나가는 말로 이런 말을 했던 적이 있습니다. 여보, 나도 요즘은 문득문득 내 젊은 날이 그리워요. 나도 한때는 꿈이 많았고 하고 싶은 것도 참 많았는데. 그 말을 들었을 때는 그저 흘려듣고 말았었습니다. 다 살면서 그렇게 되는 거지 뭐. 이제 와서 무슨 젊은 날 타령이야. 그렇게 툭 던지고 말았던 제 무심한 한마디가 떠올라 어둠 속에서 가만히 아내의 얼굴을 바라보았습니다. 그 시절 아내에게도 반짝이던 청춘이 있었습니다. 예쁜 옷을 입고 친구들과 웃으며 미래를 꿈꾸던 청순한 소녀가 있었죠. 하지만 나라는 사람을 만나 결혼이라는 울타리를 만들고 아이들을 키우고 살림을 하느라 자신의 이름 석자를 잊고 살았습니다. 누구 엄마, 누구의 아내라는 이름표 뒤에 정작 자기 자신은 까마득히 숨겨둔 채 오랜 세월을 버텨온 것이죠. 문득 며칠 전 일요일 오후가 머릿속을 스쳐 지나갑니다. 소파에 누워 TV 리모컨만 돌리던 제게 아내가 차 한 잔을 내밀었죠. 여보, 날도 좋은데 집 앞 공원이라도 좀 걸을래요? 그때 저는 귀찮다는 표정으로 손사래를 치며 거절했습니다. 나 평일에 일하느라 피곤해. 집에서 그냥 좀 쉬게 내버려둬. 제 거절에 아내는 군말 없이 찻잔을 들고 돌아서더군요. 그 조용한 뒷모습이 얼마나 외로웠을까 싶습니다. 그저 남편과 함께 손잡고 봄바람을 쐬고 싶었을 뿐인데 가장 가까운 사람에게 거절당한 그 마음은 얼마나 쓸쓸했을까요? 우리 중년의 삶이라는 것이 참 희한하기도 합니다. 밖에서는 남들에게 잘 보이려 허리를 숙이고 웃음을 팔면서 정작 내 곁을 지켜주는 사람에게는 가장 박하고 야박하게 굴곤 하죠. 가장 편하다는 핑계로 함부로 대하고 상처를 줍니다. 어느 날 아는 선배와 식사를 하며 이런 말을 들은 적이 있습니다. 야, 나이가 들수록 느끼는 건데 옆에 있는 아내가 제일이다. 자식들도 다 자라면 제3 찾아가고 결국 끝까지 남는 건 마누라밖에 없어. 그 선배의 말이 맞았습니다. 자식들은 어느새 커서 자기들의 세상을 찾아 떠나가고 왕성했던 직장 생활도 언젠가는 마침표를 찍게 됩니다. 모든 화려한 무대의 조명이 꺼지고 정적만이 남는 그 순간에 내 곁에 마지막까지 남아있을 사람, 내 고단했던 생의 마지막 순간까지 함께 걸어가 줄 오직 한 사람, 그 사람은 바로 내 곁의 아내입니다. 그 사실을 알면서도 왜 우리는 매번 잊고 사는 걸까요? 아내가 지켜온 그 자리는 결코 저절로 유지된 게 아니었습니다. 수많은 서운함을 참아내고 절망의 순간을 스스로 누르고 사랑이라는 단어 하나로
가정을 지켜낸 눈물겨운 노력의 결과였죠. 창밖에 밤바람이 스쳐가며 나뭇가지가 흔들리는 소리가 납니다. 그 바람 소리를 들으며 낮게 숨을 내쉬어 봅니다. 그 사람은 아직도 같은 자리에 있습니다. 편지 속에 적힌 아내의 그 고백이 이제는 제 가슴속 깊은 곳에서 메아리가 되어 묵직하게 울려 퍼집니다. 침대 곁으로 다가가 자고 있는 아내의 손을 가만히 잡았습니다. 수건을 빨고 청소를 하고 가족들의 끼니를 챙기느라 고되게 고생한 흔적이 손가락 마디마다 고스란히 느껴집니다. 차가운 내 손이 닿자 아내가 옅은 뒤척임을 보였습니다. 혹여나 잠에서 깨어날까 싶어 얼른 손을 거두고 이불을 덮어주었죠. 가만히 생각해보니 우리가 함께 보낸 20년 넘은 세월 동안 아내가 제게 원했던 것은 결코 크고 화려한 게 아니었습니다. 어쩌다 근사한 레스토랑에서 돈을 많이 쓰는 외식을 하거나 값비싼 명품 가방을 사주는 것보다 일상의 소소한 온기였습니다. 그저 퇴근길에 오늘 고생했어 하며 어깨를 토닥여주는 다정한 손길, 식탁에 둘러앉아 오늘 무슨 일 없었어? 하며 눈을 맞추고 들어주는 관심, 그리고 주말에 따뜻한 햇살을 받으며 함께 집 앞 산책로를 거니는 시간들. 그 작은 마음들을 바랐던 것인데 저는 늘 바쁘다는 핑계를 댔습니다. 나중에 돈 많이 벌면 해줄게. 시간 여유 생기면 그때 놀러 가자. 그렇게 자꾸만 내일로 미루었던 그 한마디들이 얼마나 야속했을까요? 중년이라는 나이에 들어서야 비로소 깨닫게 되는 사실이 있습니다. 나중이라는 시간은 결코 저절로 찾아오지 않는다는 것을요. 지나간 오늘 하루는 다시 돌아오지 않고 지금 내 곁에 있는 이 순간만이 우리가 마음을 전할 수 있는 유일한 기회라는 것을 말입니다. 작년 이맘때의 일이 떠오릅니다. 아내가 독감에 걸려서 며칠 동안 누워있던 적이 있었죠. 늘 집안을 밝게 비추던 아내가 시름시름 앓으며 누워있으니 온 집안이 썰렁하고 차갑게 식어버린 것만 같았습니다. 밥 한 끼 스스로 챙겨 먹는 것도 어색하고 힘들어서 쩔쩔맸고, 아침에 일어났을 때 집안을 채우던 그 따스한 온기가 그리웠습니다. 그때 비로소 알았습니다. 아내가 지켜주던 그 자리가 우리 집의 중심이었고 내 삶을 떠받쳐주던 가장 든든한 기둥이었다는 사실을요. 그때 아내 침대 곁에 앉아서 죽을 만들고 약을 챙겨주며 속으로 얼마나 기도를 했는지 모릅니다. 제발 아프지 마라, 여보. 당신 없으면 난 아무것도 못해. 하지만 막상 아내가 건강을 회복하자마자 저는 또다시 무심한 남편으로 돌아갔죠. 인간이란 참 간사하고 어리석은 존재인 것 같습니다. 소중한 것을 잃어버릴 위기에 처해서야 그 가치를 깨닫고 절박해지면서 다시 평범한 일상이 찾아오면 모든 것을 당연하게 여겨버리니까요. 책상 위에 놓인 편지를 바라봅니다. 그 사람은 아직도 같은 자리에 있습니다. 아내가 남겨둔 이 글귀는 제게 보내는 나지막한 경고이자 우리 가정을 지키고자 했던 숭고한 사랑의 선언이었습니다. 내가 무심하게 스쳐 지나갈 때도 아내는 끊임없이 마음을 다잡으며 그 자리를 지키고 있었던 것입니다. 이제는 제가 답할 차례라는 생각이 가슴 깊은 곳에서 차오릅니다. 더 이상 아내 혼자 외롭게 그 자리를 지키게 두지 않겠노라고. 이제는 내가 당신의 곁으로 걸어가 함께 그 자리를 지켜주겠노라고 말입니다. 동이 트려면 아직 먼 새벽, 창밖으로 짙은 푸른빛이 번져옵니다. 오래된 편지지를 살며시 접어 원래 있던 상자 속에 담아두었습니다. 그리고 깨끗한 메모지 한 장을 꺼내 연필을 쥐고 글을 써내려갔습니다. 당신이 늘 그 자리에 있어 주어서 오늘의 내가 존재할 수 있었습니다. 고맙고 미안합니다.
이제는 내가 당신의 자리가 되어줄게요. 짧은 몇 문장을 써 내려가는데 가슴 속에서 뜨거운 것이 울컥 올라왔습니다. 그동안 입 밖으로 꺼내지 못했던 미안함과 고마움이 담긴 문장들. 식탁 위에 메모지를 가지런히 놓아두고 아침을 준비하러 부엌으로 들어갔습니다. 아내가 매일 아침 우리를 위해 묵묵히 해왔을 그 일상 속으로 말입니다. 냄비에 물을 올리고 찌개를 끓이며 창밖에 새소리를 들었습니다. 늘 아내가 혼자 감당해야 했을 그 고요하고 외로운 아침의 시간. 그 시간의 무게를 아주 조금이나마 나누어지는 기분이 들었습니다. 얼마 지나지 않아 안방 문이 열리고 아내가 눈을 비비며 나왔습니다. 부엌에 서 있는 저를 보더니 깜짝 놀란 눈으로 바라보더군요. 여보, 이 아침에 뭐 해요? 당신이 웬일으로 찌개를 끓여요? 아내의 동그래진 눈을 바라보며 저는 그저 어색하게 웃어 보였습니다. 그냥 오늘은 당신 좀 더 잘하고 매일 고생하는데 이 정도야 뭐. 식탁 위에 놓인 메모지를 발견한 아내가 가만히 종이를 집어들었습니다. 글씨를 읽어 내려가는 아내의 눈가에 촉촉하게 물기가 고이는 게 보였습니다. 아무런 말도 하지 않았지만 우리 두 사람 사이에 흐르는 공기는 그 어떤 때보다 따뜻하고 묵직했습니다. 찌개 다 끓었다. 앉아서 먹자. 아내의 어깨를 조심스럽게 감싸 안으며 의자를 끌어주었습니다. 아내는 피식 웃으며 눈물을 훔치고는 내 손을 따뜻하게 꼭 잡아주었습니다. 쉰이라는 나이는 참 이상합니다. 청춘의 화려함은 지나갔지만 비로소 삶의 진짜 온기가 무엇인지 깨닫게 되는 서글프고도 아름다운 계절. 우리가 지나온 수많은 시행착오와 서운함의 눈물들이 쌓여서 비로소 서로를 온전히 이해하는 깊은 나무가 되어가는 나이입니다. 세상이 아무리 차갑게 변하고 세월이 우리를 늙어가게 할지라도 나를 반겨주는 한 사람이 있다는 것. 내가 돌아갈 수 있는 그 자리가 여전히 따스하게 남아있다는 것. 그것 하나만으로도 우리의 지나온 삶은 충분히 가치 있고 아름다운 것이었습니다. 오늘 저녁엔 퇴근길에 아내가 좋아하는 작은 꽃 한 송이 품고 조금은 쑥스럽지만 따뜻한 목소리로 그 말을 건네보려 합니다. 당신이 있어 참 다행입니다. 내 곁에 있어줘서 고마워요. 오늘 밤 당신 곁을 지키고 있는 그 사람의 손을 가만히 잡아보는 건 어떨까요? 거칠어진 손마디에 담긴 세월의 무게를 느껴보며 고생했어, 고마워 라는 따뜻한 말 한마디 건네보세요. 그 작은 온기 하나가 지친 서로의 삶을 다시 일으켜 세우는 가장 큰 힘이 되어줄 겁니다. 오늘 이야기가 가슴에 작은 울림이 되셨다면 구독과 좋아요로 따뜻한 마음을 나누어 주세요. 여러분의 오늘 하루도 참 고생 많으셨습니다.